길을 신나게 하시는 콧노래가 그러면은 진짜 막 땀이 힘도 쏟아지고 그러는데 그래도 콧노래가 나와요. 왜? 병치료가 있기 때문에. 금융치료가 최고군요. 아, 최고는 아니죠. 아, 최고는 아니에요. 건강에 여러 가지 또 가치관이 있기 때문에 아, 그걸 최고로 보진 않습니다. 콧노래 나오시는 거 보니까 지금 네? 콧노래 나오시는 거 나오니까 보니까 이제 그렇죠. 그 일정 부분 굉장히 또 많은 부분을 차지하고 있다. 그러니까 열정이 대단하신 게 겨울인데도 반팔을 입고 하시네요. 아, 이게 일이 빨리빨리 많이 움직여야 되니까 그걸 입을 수밖에 없습니다. 겸사겸사